السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. يا أيها المشاهدون الكرام، لعلكم بصحة وعافية، وأنا أيضا بصحة وسلامة والحمد لله. আইজ অনরার সামনে এমন এক ভিডিও নিয়ারে উপস্থিত অইয়ি, যে ভিডিওর মধ্যে আলোচনা অইবো দে আইয়ামে তাশরিকর বিষয় লইয়ারে। অতি নিকটে আঁরার মাথার উঅরে আইয়ামে তাশরিক মাথার উঅর, এতল্লাই বুলি আইয়ামে তাশরিকর কিছু যাবতীয় কথা লইয়ারে অনরার সামনে উপস্থিত অইয়ি। ভিডিওয়ারে স্কিপ ন গরিয়ারে আঁরা শুরুত্তু লইতি শেষ পর্যন্ত চাইবল্লাই, হুনিবল্লাই চেষ্টা গরিয়ুম। এবং সওয়াবর উদ্দেশ্যে অন্য কেউরে কি গরিয়ুম, শেয়ার গরিয়ুম। আল্লাহ বেগ্গিনরে তৌফিক দোক। وما توفيقي إلا بالله وإليه أنيب. ইয়ৌমে আরফা, ইয়ৌমে আরফা অদে 9 তারিখত্তুন, 9 জিলহজ্জাত্তুন ফজরত্তুন লইয়ারে 13 জিলহজ্জার আসর পর্যন্ত প্রত্যেক ফরজ নামাজর বাদে তকবিরে তশরিকরে ফরন্নান হার বালেগ মুসলমান মাইয়াফুয়াইন মরতফুয়াইনদরে ওয়াজিব। সেক্ষেত্রে 9 জিলহজ্জাত্তুন 13 জিলহজ্জা পর্যন্ত যদি আঁরা আইয়ামে তশরিকর যিবা আছে ইবা ফরিদ্দে অইতে গেলে, সেক্ষেত্রে আঁরাত্তুন এই ফাঁচ্চান দিনর ভিতরে হয় অক্ত নমাজ অয়? ফাঁচ অক্ত, কুল 23 অক্ত নমাজ অয়। তইলে 9 তারিখ অইলদে রবিবার, তারপরে 10 তারিখ অইলদে সোমবার, 11 তারিখ অইলদে মঙ্গলবার, 12 তারিখ বুধবার, 13 তারিখ অইলদে বৃহস্পতিবার। মোট অইলদে 5 দিন। 5 দিন, 5 দিনর মাঝে ফাঁচ অক্ত ধরে নমাজ যদি হিসাব গরি চাই, যদি গইলে কুল 23 দিন অয়। 23 দিন অয় কিল্লা বুলি গইলে, এই যে 13 তারিখকা জুমারাত বিশিব্বার দিন যিবা আছে, বিশিব্বার দিনর আসর পর্যন্ত, তার মানে মগরিবর দে এশারর পরে আইয়ামে তশরিকর এগিনরে ফরা ন ফরিবো। সেক্ষেত্রে কুল 23 অক্ত নমাজর মধ্যে আঁরাত্তুন আইয়ামে তশরিকরে ফরা ফরিবো। এহন অইলদে আইয়ামে তশরিক হিবা কি? আইয়ামে তশরিক হিবা অইলদে الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. আবার খেয়াল গরি, الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. তইলে আল্লাহু আকবার, আল্লাহু আকবার দুইবার। لا إله إلا الله একবার, والله أكبر একবার, الله أكبر আরেকবার, ولله الحمد. তইলে পুরা মিলাইলে الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. পুরা আইয়ামে তশরিক অইলদে ইবা। এহন ইবার হুকুম কি? ইবা ফরিবো দে হনে? অদে জমাতর সাথে নমাজ ফরইন্না যিবা আছে ইবা ফরিবো। অদে একা একা নমাজ ফরইন্না যিবা আছে ইবায়ও ফরিবো। এরহইম্মা ইমাম, মুক্তদি, তারপরে শহরত থাকে দে ইতারা, গেরামত থাকে দে ইতারা, মুকিমও, মুসাফিরও, মরতফুয়াও, মাইয়াফুয়াও, সমস্ত শ্রেণীর মানুষ অক্কলে বেগ্গিনত্তুন আইয়ামে তশরিক এগ্গুয়ারে ফরন্নান ওয়াজিব। আলবাত্তা যারা নাকি মরতফুয়াইন আছে, মরতফুয়াইন যেগিন আছে হেগিনে, যারা ফুরুষ আছে, এরহইম্মা ফুরুষ অক্কলে এই তকবিরে তশরিক যিবা আছে এগ্গুয়া মতওয়াসসিত বা বুলন্দ আওয়াজে আইয়ামে তশরিক এগ্গুয়ারে কি গরিবো? ফরিবো। মাইয়াফুয়াইন যেগিন আছে হেগিনে ছোট আওয়াজে আইয়ামে তশরিক যিবা আছে এগ্গুয়ারে ফরিবো। সেক্ষেত্রে যেহেতু আইয়ামে তশরিক আঁরার একদম মাথার উপরে, সেক্ষেত্রে আঁরা আইয়ামে তশরিকরে প্রত্যেক দিনে ফরিয়ারে সওয়াবর ভাগী অইবল্লাই চেষ্টা গরি। আল্লাহ তাবারক ওয়া তাআলা আঁরা বেগ্গিনরে আইয়ামে তশরিকরে পালন গরি সওয়াবর ভাগী অইয়ারে জন্নতর আমল লইয়ারে দুনিয়াত্তু যাইবার তৌফিক দান গরুক। وما توفيقي إلا بالله وإليه أنيب. السلام عليكم ورحمة الله.